Oh yeah, 그저 건 없네 Whenever close my eyes, whenever I think of you 거울 속 내 모습, 또 다른 내 모습 내 맘이 엉켜서 고생 나버려도 이 맘을 멈출 수 없는걸 만약에 내가 너에게 좀 더 다가간다면 그러면 어떨까 내 맘처럼 없이 강소봉씨 나한테 화났잖아요 야 깡토, 너 오늘부로 내 꼬복 로봇이야 좋아요, 난 이제부터 강소봉씨 꼬복 로봇이야 심박수 홍조, 흥분했네요 강소봉씨 나한테 업해 완전 미쳤나 봐 내 손 잡지마, 맘대로 잡지마, 함부로 잡지마 설마 내가 좋아졌어요? 이제는 whenever close my eyes 왜 이렇게 해?